ตาจารุวันโยภาจะไปโทติสนาจะไปโทสุภาสานโมตรีอาสนะน่าสมอาโมตรีอาขัดนาโมขอบความมักคอยจะลงในโทสุภาสานน่านาโมตรีอาตั้งใจน่าสบายจัดน่าน่าสบายจัดเต็มน่าแต่ปานจัดเลยมาโทรับรู้น่าขอปัจจัยน่าสุขน่าโอตรีน่าสบายน่าปานสุขเทิดประทับปานจัดเลยมาโทรับรู้น่าอภิญญาជួបគ្នាជាកូនជាម្ដាយជាអាដាមស្វាមីជាញាតិជាមិត្តជាភក្តិទី1បព្វពេវៈសន្និវេសន្តិហើយអានិស័យនេះអត់បាត់ទេណាញោមអត់អាចបែកឃ្លាតគ្នាគ្នាគ្នាជាទេតែកាលណាយើងបានបំពេញនិស័យទាំង3រួមគ្នាមានទាននោបនិស័យក្តីសៃលោបនិស័យក្តីភាវនោបនិស័យក្តីបើយើងបានបំពេញនិស័យទាំង3នេះរួមគ្នាហើយទៅជាតិណាក៏នៅតែជួបគ្នាដែរញាតិញោមហើយតាល់តែសម្ញគ្នាទៀតបើសម្ញមានន័យតែធរនឹងសន្សំដូចគ្នាស្មើគ្នាអានឹងបានជួបគ្នារហូតហ្មងមកនិយាយរឿងអតីតនិទានមួយញាតិញោមស្ដាប់ចុះថាការដែលយើងបានផ្សងរួមគ្នាបានធ្វើបុណ្យរួមគ្នាសន្សំនិស័យនឹងរួមគ្នាអត់អាចបែកគ្នាទេជួបគ្នារហូតទៅជាតិមុខក៏នៅតែជួបគ្នាដែរព្រះសម្មាសម្ពុទ្ធព្រះអង្គប្រពំអំពីភិក្ខុមួយអង្គដែលលោកជាកូនរបស់សេដ្ឋីបុត្រព្រោះសម័យដើមអ្នកបួងភិក្ខុច្រើនសិតតែអ្នកមានទ្រព្យជាតកូលខ្សាត់អ្នកមានមុខមាត់40នាទីហើយហេវបាយនៅខ្ញុំអូហើយចង់ផៅលើកឲ្យគាត់ពិសាចុះអត់អីទេខ្ញុំស្ដាប់ចេះតែស្ដាប់ហូបចេះតែហូបចុះអត់អីទេញាតិខ្ញុំអ្នកខ្លះតាលោកទេស្ដាប់លោកទេហូបបាយមិនបានមែនទេហូបបានយើងអង្គុយស្ដាប់ក៏បានសម្រានស្ដាប់ក៏បានដើរស្ដាប់ក៏បានអង្គុយស្ដាប់ក៏បានសំខាន់តើចិត្តយើងជ្រះថ្លានឹងថយអត់ប្រសិនបើចិត្តយើងមិនជ្រះថ្លាទោះបីជាយើងអង្គុយបត់ជើងនៅទីនេះក៏អត់បានបន់ដែរដូចអាបញ្ជាក់អញ្ចឹងសំខាន់នេះអាចិត្តយើងនេះមានសេចក្តីជ្រះថ្លាក្នុងធម៌ឲ្យអត់ព្រោះមានសេចក្តីជ្រះថ្លាក្នុងធម៌ឲ្យអត់អញ្ចឹងហូបចុះអត់អីទេគ្រាន់តែថាលោកកលែកទៅវាមិនសូវស្រួលពោះតែប៉ុណ្្នឹងទេញាតិញោមញោមហូបបើបានអាຕົកបបោនៅក្បែរក្បែរនេះផងអាក្លិនវាហើមកភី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 ហ្នឹងអូយាយពីក្បាលពោះនេះគ្រុបក្រាក់គ្រុបក្រាក់គ្រុបក្រាក់វាមិនស្រួលអីមិនកាពះជាប់ឯណានោះយាយណាតបៃបួសចិត្ត20ឆ្នាំក៏ដោយក៏នៅតែហាវដែរណាយាយហ្នឹងហើយហើយញាតិញោមនិមន្តមកទេអាត្មាមិនដែលឃើញញាតិញោមនិមន្តមកអាពេលឆានកើតទេច្រើនណាស់មុនអាពេលឆានអត់កើតហ្នឹងហ្មងញោមហើយឆានអត់កើតហើយជួនកាលដាក់ទៅទឹកក្រូចមួយកំប៉ុងទៀតថ្ងៃនេះបាន2កំប៉ុងទឹកក្រូចមួយកំប៉ុងឆានហើយក៏ដាក់កាហែមួយខឹងអស់បាទញាតិញោមបានអីញាតិញោមមើលហើយអងខ្លះកាពះពោះវៀនផងមិនតែហ៊ានឆានអីអត់រហូតទល់ព្រឹកដល់ទៅពេលព្រឹកនោះហាវផងហត់ផងអត់មកយកហើយស្រាប់តែមកដល់រោងបន់ម្ចាស់បន់ដួសបបោដាក់កតម្រៀបពីមុខចឹងហើយមិនតាន់ប្រគេនណាអាចារ្យនោះឡៃទៅហៅកូនចៅមកដុតធូបផងហើយបើហៅមកដុតធូបផងសុំសិលផងថ្វាយគុំផងវេផងតម្រាំមកចប់នឹង2ម៉ោងក្រោយបានបានឆានហើយបើ2ម៉ោងក្រោយបានប្រគេនលោកឆានអត់ដែរប្រញាប់ដួសយកមកទាំងហែឲ្យលោកហាត់ក្លិននាំទៅហេវឬស្អីញោមចាំហើយកិច្ចចាំដួសមកប្រគេនលោកឆានហ្មងកុំឲ្យលោកខាវនោះណាញាតិញោមតាធំខ្លាច់វាចេះនឹកឃើញអាចឹងចាំដល់ពេលប្រគេនធ្វើកិច្ចឲ្យចប់ចុះមកប្រាប់ញោមអាចារ្យហើយវាយើងដួសមកដាក់នៅមុខនឹងសំសល់នៅមុខនឹងវាអាចខ្ទាតទឹកមាត់ខ្ទាតអីចូលទៀតផងនេះអាត្មាធ្លាប់ឃើញលោកយាយម្នាក់គាត់អត់ថ្មិញញាតិញោមអត់ថ្មិញហើយគាត់ម្ចាស់ដើមប៉ុនធម្មតាពេលវេចង្ហាន់អាចារ្យមិនឲ្យកាន់ចានចង្ហាន់មិនចឹងញោមហើយដល់កាន់ចានចង្ហាន់គាត់វាអត់ថ្មិញផងកាន់អាឆាផ្កាខាត់ណាចានផ្កាខាខាត់ណានឹងមកដាក់ដៃកាន់ដៃពីរពីមុខចឹងមកអាចារ្យថាឧកាសៈគាត់ស្រែកឧកាសៈមគ្គយ៉ាងផនទេមគ្គយ៉ាងផនទេហើយអាចារ្យនឹងវាមិនកំហោបឯណាវាដល់តែពេលលមមតែចប់បល័យផងប្រែផងហើយផ្កាខាត់ឆាផ្កាខាត់ណាដែលមានទឹកឯណាមែនមែនញោមដល់ឡើងពេលលោកដួសឆានទឹកចောင်းកលាស់ចានអីនោះដឹងទឹកមកពីណា
วอดเมียนทำไมตกบายังเมียนทำไมตกโดยทำไมก็ไม่ไอ้จะตกบานน่ะไอ้ดอกวอดทำไมฟ้าเปิดแสงกะลาเมาไอ้หมอมาจ้อมตะกะลาจานนะหยดย้อมวอดบานบอนบานก็สาวไอ้เวต้าจะสาวมองเตียนยังนั่งจังไปเจาะหยดย้อมปวดบอดอีสัตว์นะโจมเรื่องยังในวิ่งกลาอดจอบไข่เน่าใบไม้สลับเรื่องยังในจอบในยัยไปกาสันซ้ำให้จมวยขณะวอดบานอดบาดบ้องไอ้หยดย้อมเน่าแต่จูบจังตอนแต่เปไปเข้าซองอ่องนั่งไอ้คนเสร็จไทยบอลนั่งกลอยไปบัวหอยไงมวยเมียนกรรมมาวิธีบอลนกนองวัดนั่นละเมียนกรรมมาวิธีบอลนกนองวัดทำมาได้ดักละใบละบำไอ้พ้อเหยียดยงปวดบ่อได้สัดเจอหน้าปอคนปอเจ้าต่างเต้ามากัวซาต่างอ้อต่างอ้อขณีตะมือละใบละบำนกนองวัดให้เราตั้งไงนุ่มเมียนเตี้ยใส่มันเนี้ยได้จีเนี้ยบำราดอกบังโลกเสร็จไทยเต้าเล่นละใบละบำนกนองวัดเกดายจองรังดักโกนได้นกกรอมกดนั่งกรอมกดโลโกนเสร็จไทยนั่งดอกดาวเด็กนกรอมกดโลกเสร็จไทยนั่งหายโกนโลกเสร็จไทยนั่งคล้วนใจตะมือละใบละบำเฉยมวยเกย์ดักโกนได้โลตั้มโกนไงโกนใส่นั่งชวนไอ้ไงนั่งโลกนั่งเลิกกดนั่งโกนโลกโลกเสร็จไทยนั่งโกนโลกเสร็จไทยนั่งโลกรอครูเตี้ยเอาเตี้ยมือปีอนาคตแพ้อะไรเยอะบางโลกนั่งเปย์เด็กโลกสักเต้าเต้าบานปะปนระเบียบไม่เว้นไอ้ปะปนนั่งเนาตื่นหน้าโกนกี่ละอ้อยอัดซาดไอ้อัดขมาวยซอละอ้อยขวามีนไอ้กรอดอลตะลุกูนุกบกเลยคุณฮาราเลยกาเชิงบุ้งกี่ท้าวปองไอ้ปองสักเต้ากูบังปองอัดเนาไอ้นายช่างไอ้เต้เนาเจ็บเจ็บปองนั่งครูนุกอัดตอนเฮียนทาขมายนงหังของกอดนั่งเต้ปวดเนียงนั่งจิกเกาเนี่ยจิเนี่ยบำราบกี้ไอ้โลกไอ้นายจิกเกาบอกเสร็จไทยบ่ทานโลกไอ้นายสักเต้าบานโกนกินเนี่ยบำราบนั่งโลกอ่อนจัดไอ้ขังขู่นั่งไอ้จังขู่ทานเอากระใบกระใบนั่งอัดเฮียนปราบไปไอ้ดอกโลกเนี่ยผังตะตู้สู้ไอ้ลูกคู่เมื่อเปียพองเมื่อลูกคู่ยมจัดมาจองดังตะตาคู่อัตมาเอาไอ้นายจัดจัดนั่งไอ้จึงเอาเปียบานได้เมียนมาไอ้ฮะลูกคู่ทำเมาเมาปองเมาเมื่อจึงเอาเปียพองเมื่อจองดังดอกตะตู้แมนเต้ลูกคู่นู้ถ้ำบ้านจึงเอาต้องหังขมแต่เนี่ยทำไมยังหังขมเนี่ยให้คู่อนาคตปองไงหมกขังตึงมั่งหยดยมขังนั่งคู่นั่งตึงนี่มาในใจปีให้แต่ยังสันซ้ำปีมดเมาจมูกคนเดียวไม่ไปเจอบอลนี่ตัวเต้าตีนาก็เต้าแต่สกัดรอคนนี้ไอ้ตอนละเคยเงียบยมเมียนกระทายมเนาพงนี่เนากระไรจ้าไอ้สไบไม่ยมเพียจ้าแม่เนากระไรจ้าเต้แม่แม่ยมเนี่ยคลาเนากระโปนนี่มาเท่ายมเนากระไรจ้าไม่มันเท่ากระโปนคนนี้ก่อนเนี่ยคลาเตี้ยเนากระปงจ้ามาเท่ายมเนากระไรจ้าเนี่ยเต้าแต่รถรอคนนี้จังมากยมเนาตีนาก็เท่ารถรอคนนี้ได้กู้บักเก้ไปอัดบัตรดอลโลกันเนี่ยเลือดโซ่ขู่ตาจังขังตึงมั่งลูกคู่ใจเต้าพอดถอมบ้านตีนกวัดปีเลอม้าตุ่มเละเอาจ้อมขมิ้นนั่งมองตาตุ่มเละเอาสลับขมิ้นนั่งมองนะโยมเวรคังตะโกนนั่งโกนเนี่ยบำราวกรอกสอดอัดเปลี่ยนลูกบาเต้าอยากเวทนาไอ้เอื้องไอ้ได้มาจะกูบอกโยมคังตีนโกนกวัดม้าตุ่มเละตามปะเฮาอันเนียเต้าทำมองเอาสลับเอาจับจ้อมพวกกระดาษพวกนั่งสลับมองดาวแต่ตุ่มเละโกนกวัดนั่งเต้าเวรพลาดม้าเต้าตายากกระดาษพวกนั่งตายจะเห็นโยมอายาอันเต็ตโกนต้องไปใส่ใส่มาได้นู่สบายเลิกมาปอปอดังเรื่องหายสอบกรุบออกเต้าส่งโลกเสร็จไทยแรงบำราครัวซาโลกเสร็จไทยนังตีดให้เนี่ยบำราต้องบำราเตะโยมปล่อยโยมใส่บังโลกได้ลำเละกบัดนังตีดอย่างนี้มาปอโลกนั่งมนมาบู้เจียโกนเสร็จไทยบอดสมัยเปรี้ยเนี่ยบู้สัตตะโกนตะโกนสไตตะโกนเนียมเบิร์กาประเดี๋ยวไตรเดชการเนี่ยเมียนหมกหมอดแต่สมัยนี้เนี่ยบู้เพียจราสัตตะโกนสัตเนี่ยอัดลำบากเต่าอยากเวทนากับเปรี้ยมาได้กับเปรี้ยปกด้วยมาจังจังสมัยดาวอัดจังไงเนี่ยบู้สัตตะโกนสไตตะโกนเนี่ยเมียนจังเนียงตั้งจังไปโกนนั่งทวายกงเลียโลกเสร็จไทยชกนั่งบำราโลกเสร็จไทยต่อตีดไปโกนเต่าร้องนู้ไอ้สก๊อตเก็บเสียงช่างไงปิดภูมิช่างไงปิดกรงบอลโลกเสียไทยนั่งช่างไงปิดกรงบอลโลกนั่งดาวไตยูเต่าปนมันจีเชียงดอกชะนำเต่าเนียงกองกับมาไรนี่กับเป็นไววัดตะเนียกากับมอมลาไรไอ้โลกไอ้เนี่ยก็สักเต่าเหยียดโยมจำมือนะเต่าใบขี้อ่ะโยมโยมมาไอ้จูบได้โยมไอ้เจ๋บ่มวยตะนาวเองสอกเก็บเซยไงกรองเก็บเซยไงมวยนาวเองแน่ๆนะเหยียดหย่อมดอลแต่เปโลกสักหายโลกเจ็งตะรอซีนาวไอ้สอกน้องอ่ะจวนใจดันเจ็งตะรอซีนาวสอกนั่งได้ธรรมดาจ้าจ้าปิดดาวคือยังรอซีดาวระเตสไล
ดักพวยดักมงดักเตสไลดักออกดักระบาดระบาดจานชนางไอระบาดได้ยังเฟือหายยังโดขณีปราประดักจิ้งจูนดำใบพลักโดระบาดขณีปราจังจังตรอซีนอสรกหนังสับแต่กะเลยพเนจรเคยเนียงกมาไรนั่งดูเมียนอารมณ์จับจัดจอบจิเปียแต่คล้วนอดดังแต่เนียงกมาไรนั่งเชียกมาไรโต้ได้โลกตุ่มแหลกบัดนั่งอัดตอนดังไงก่อนนักเคยจับจัดปลอดตะปอดสลายเนียงกมาไรนั่งดอสลายเป็นจัดเอาโลกสะไทยได้เชียปกมาได้ในตัวใส่ตัดดังตามเล่าตัวตามฉบับเราไปใส่ตัดดังหายเรียบกายจมวยคณีหายยกซ้ำดำในรวมรองนู้จมวยคณีดอแต่นู้จมวยคณีสับแต่เคยอาสนามปวนเนี่ยยัดย่อมอ่ะปะได้นั่งสู้เอาหน้าบองชงเอาบองซ้ำส่วนแต่หน้าโอนให้จอกสนามปวนโอนเนี่ยไม่กวเวยไอ้ทอมมาแล้วโอนบองส่วนแต่โอนไอ้กำอันจัดหนังบองเนี่ยไงน้องปราบเรียบร้อยท่านนายบองสนามนกโอนในนาบองขยมในใจแผลบองแต่เจ้าขยมมันแหละตีการปิดดาวครัวซาขยมการขยมนกโตมันได้ขยมจีเนี่ยบ่มร้ายในครัวซาโลกเศรษฐีมันเนี่ยหายโลกเศรษฐีนุ่มเมียนโกนมันเนี่ยบัวหายขยมจีเนี่ยบ่มร้ายในครัวซาโน่เป็นโน่โลกบานรอครูมาตกตีไอเรียบรอดสับกรุบดังแต่ขยมจีกูบ่โลกโลกอัดเป็นจัดโลกก็ต่ำแหลกกำบัดมาเตากระบาดปวดขยมอ่อยนู้สนามมาหล่อตุลขณีเรานั่งตามปัดปวดขยมสนามนี่มาไปอ่านโลกจุ่มใหญ่นั่งหน้าบองท่าตักไปยังเตี้ยอัดตอนต่างๆไปกลัวไอ้นั่งไอ้เนี่ยตำแหลกกระบาดหน่อยหย่อมมาไปอ่านโลกจุ่มไรนั่งบานสนามปวดขยมบนมาตุลเรานั่งหน้าบองท่าดักมกไปยังหน้าหย่อมเวียมดังขณีมันสกอลขณีไอ้ให้โยมไปจานาจ่อไปจับบอลนั่งซ่อนู้แต่อัดสกอลมกขณีให้จ่อดอยยืงปัฒนาแต่ส่งมาเกาเชียดนานาส่งมาจูบคณีละฮดบองส่งมาจูบเอาละฮดเชียนำคณีไม่ป้าแต่เชียดนั่งสกอลมันสกอลคณีพองนู่ยอมมาเมื่อยังกติกมาดอลตะเปรได้ปรับถ่ายจังโลกอันนักพญาคล้วนเปิดพญาคล้วนนั่นยันยอมพญาคล้วนตะเอาหน่อยนิสัยกรรมกาบสันซำหายตัวใบเฉียรถกิจเต่ากับไรนาก็มันอายกิจบานได้โย่หนังชับแวงหนังคลายมนหนังคราวเต้าแต่รถรอคเนียนใส่นี่อดอายเคลียดคเนียบานเตยเหยียดย่อนี่เปรียสมาสามปศปองเลิกเจียเตียหอจงคราวเกตรถนู้สกเซย์ยาวนู้แต่จูบคเนียให้มวยตำกาดมาพ้องมวยเป็นกำลังบาดตายนู้แต่ตรอมหล่อฮดดอลไงนั่งบานโลกสักเต้าตะตัวเหยียดย่อมมือสักเต้าจูบเกสลายเกเป็นจัดอดดังสักนั่งไงในใส่ให้นำไปบานจูบคเนียน้อมมายืนสลายคณีสัตว์แต่เมียนให้เมียนในไซปีขังดาวตีปีไปโจปันเนี่ยพิเตเนี่ยดาวซาประย้อยไปจับบันได้อาจูบคณีอุเตหอแต่ครัวซาก็กรอเคยครัวซาเขาเมียนบานดาวซาประย้อยไปจับบันจังเมียนจังบานก็จะให้น้อมมายบานจูบคณีให้เมียนให้จางเตี้ยให้ไปจับบันนี่ปัดมาไม่ไปเจาะเตี้ยเต้ปูแวงได้ให้เงียบยงมาเมาไงก็แต่จับทอเตสนาปนังจ่อนะเหยียดยอมนะจำจูบเคลียร์ไงคราวเตี้ยจ่อหรือก็จำสนาปจุเตี้ยต้อเหยียดยอมเลยทีนี้มันประวัติเปิดทั้งไงยอมไอ้บ่าวปอกเก่ามวยพนมเป็นทำไมแอบอำเก่ามวยเมาดับปีดับปีกันละร้องไงหายไปปรักจิตเลยยอมไอ้บ่าวป้องมารอยบุญมาหนก็ป้องมารอยบุญเมาบุญหาซับดำมองพรำมาภัยเนี่ยตีเปิดปรักร้องปรักด่าป้องมารอยบุญเปิดทั้งไงปอกเก่ามวยหรือก็โยมมันจองสราบประจุโยมไอ้เมื่อตัวตัวอาศัยในมองบุญหาสับในตีเจ็ดพลื้อซีที่อันมองพรำแบบภัยในตีห้องเมียมองพรำใส่สับในตีปรักสัตตะเปรประตังอ่อปองเล็กใบมองเจ็ดบัดปองมองดับเชียงเจ็ดบัดปองรอยกได้เนี่ยยอมปางตึ้ไอ้ปางไอ้จวนก้าวไงคลาเคยอย่าทมาไงคลาเคยปองเซ็งพวกพลักดูคเนียจิกรรมที่บารอดเนี่ยยอมนั่งไงปั้นในยังเจียเมื่อจ่อหนังเคยอย่าทมานั่งไงพลักดูพลักดูคเนียอาศัยคะแนนมองบุญหาสับจิตหรือห้องเมียเปรักได้โดยจิมองพยายามเชียงได้ไฮซีแต่อันมองพรำแบบภัยป้องเลยใบจิตบัดป้องให้ป้องเซ็งเซ็งเตี้ยยันยอมเชียร์ยามเมื่อจ่อนะปนังจ่อจำจูบคะแนนไงกราวเตี้ยให้จำรานปอยันยอมทาไงตีมาภัยใบคายผมใบสลักมาบานที่ยอมนั่งไงไงตีมาภัยใบคายผมใบมาเธอการไปที่อบรมนังใจจำน้อยดอจนรองกรดใส่จมือเอ็ดขมายเยิ้งแตงปีรอยดับมวยครัวซาแล้วรอเคยรอฮอดลางเตี้ยละลางปีรอยดับมวยครัวซาดอกคมดอกกาขายบัตรดับบองจังมาเติร์ดเพื่อการไปที่อบรมปีกาไทยตอมสกปรกดอกปุกกอด
หายหนึ่งใจยำน้อยคลาดาวยมเตียวออกยาใส่สังคมกอดจิงกอแตงปีร้อยดับมวยเบาหยาดยมหยาดยมเตรียมอสาโตอนุโมทนียอบวันไปกอดสมอนุโมทนีปองกอปีร้อยดับมวยเบากอดจิงดังอ่ะจังอ่ะทมานเอาจิงแต่ปัจจัยแต่ติงมีติงไตรคอติงตักไตรตักสิ้วติงทนามเป็ดหายหนึ่งสบายจึงหายหนึ่งกับมางูตักไอเดหายสารปลาแก่แก่ดังอ่ะไอ้ตักสดตักไอ้นั่นน่ะไอ้นั่งเรียบจำกรรมที่จังยันยมไอ้แต่โจรวมกรรมที่นี่จมวยมากรรมที่มนุษย์ทองมาสลายโจจัดกรรมที่เบียบนั่งยันยมโดยจิตกรรมที่อบรมขมิ้นกรรมที่อบรมปุตตอนดัดปุญญ์ธนามไอ้อันนั่งจิตกรรมที่บอดมาแต่มาโจจัดไอ้บอลไงได้บานไปใจมันยมฮะหาสบูนมาโจบอลไปต่างอ่ะน่ะยันยมปอโจบอลไปจ้ะปอโจบอลไปอัดไอ้เต๋อปอมาโจบอลแต่ยมจัดใจน้องกรรมที่หนึ่งจ้ะจบวันวันต่างอ่ะปัญญายอมจองจอยจรวมจมวยธรรมะไอจอยตะบานนะไงตีมาไปใบคายผมใบพอไงตีมาไปใบคายผมใบจองตะไอจอยตะบานนะจังสมบานบอลบานก็ซอลตามมาปฏิไซจะคลาเรียงเรียงกลวนกรบเนี่ยสมอาโนโมตเนียบอล